요한복음 21장 17절의 말씀을 먼저 읽어드리겠습니다. 요한복음 21장 17절의 말씀입니다. 예수님은 세 번째로 베드로에게 요한의 아들 시몬아, 내가 나를 사랑하느냐 하고 물으셨다. 베드로는 예수님이 세 번이나 물으심으로 슬픈 표정을 지으면서 주님은 모든 것을 아십니다. 내가 주님을 사랑하는 것을 주님이 아십니다 하고 대답하였다. 그러자 예수님이 베드로에게 말씀하셨다. 내 양을 먹여라. 예수님은 어부인 제자들을 부를 때 사람 낚는 어부가 되게 하리라고 하셨습니다. 예수를 따르는 일은 그렇게 의미의 전환이었지 그들의 삶이 크게 달라지는 것은 아니었습니다. 사마리아 우물가의 여인에게 물은 육체의 갈증을 해소하기 위한 도구였지만 예수님에게 물은 영적인 삶을 설명하고 진리를 향해 가는 또 하나의 도구였습니다. 삶의 의미를 추구하는 사람에게는 겉으로 보기에는 똑같아 보이는 행동도 깊이 들어가면 큰 차이가 있는 것입니다. 동양과 서양을 이었던 실크로드를 대상들은 무역을 위해 이용했고 경교의 선교사들은 복음을 전하기 위해 이용했습니다. 겉으로 보기에 그 둘은 그저 실크로드를 지나가는 여행자였을 겁니다. 그렇게 크게 달라 보이진 않았겠죠. 신앙을 하는 사람과 그렇지 않은 사람의 차이는 무엇일까요? 그것은 겉으로 드러나는 행위의 차원보다는 의미의 차원이 다르다는 것일 겁니다. 나와 내 주변을 구성하고 있는 물질, 그리고 그 물질로 행하는 어떤 행위를 어떻게 평가하고 있습니까? 도구적 차원이세요? 아니면 그 자체가 욕망의 대상입니까? 내 육체와 육체를 통해 이루어지는 어떤 행위가 의미의 항해를 하는 도구에 불과하다고 여겨진다면 내게 닥치는 불행도 아니면 행운도 조금은 평안한 마음으로 받아들일 수 있지 않을까요? 불운한 밤을 보내던 제자들에게 행운이 찾아왔어요. 물고기가 아주 많이 잡힌 겁니다. 그제서야 그들은 자신들을 찾아온 사람이 예수라는 것을 알아차립니다. 인간의 한계는 어떤 것을 근거로 믿을 수밖에 없는 연약함이 있죠. 베드로는 만선의 꿈을 버리고 예수님을 향해 먼저 떠납니다. 그러나 나머지 제자들은 소중하게 잡은 고기를 놓칠 수는 없었던 것 같습니다. 그래서 배를 끌고 예수님께 갑니다. 그리고 그 순간에도 잡은 생선들의 숫자가 몇 마리인지 세기를 바쁩니다. 신앙인조차도 예수냐 물질이냐 하면 베드로처럼 선뜻 예수님만을 선택하기는 어렵죠. 나를 더 사랑하느냐라는 질문에 망설임 없이 대답하기가 참 어려운 겁니다. 그래서 우리는 물질과 예수를 동시에 의지하는 것이죠. 재물도 섬기고 하나님도 섬기는 상황. 어쩌면 이런 것이야말로 우리가 철저하게 물신주의적 신앙을 하고 있다는 증거인지도 모릅니다. 그래서 이런 베드로의 결단을 육체를 가진 인간이 따라하기는 참 쉽지 않은 것이죠. 그러나 예수님에게 잡힌 생선이란 그저 제자들과의 소박한 식사를 하는 도구에 불과했습니다. 153마리가 예수님에게는 큰 의미가 없는 것이죠. 저 같으면 그랬을 것 같아요. 이야, 진짜 이게 웬 횡재냐 이랬거나 아니면 야 니네 밤새 그렇게 했는데 야 이렇게 하나님의 축복을 해주시다니 뭔가 좀 생색을 좀 냈을 것 같아요. 의미를 부여하고요. 그런데 예수님은 담담하게 이렇게 말씀하십니다. 잡아온 물고기를 좀 가져오너라. 제자들의 성공에 흥분할 이유도 아니면 밤새 노력한 헛된 수고를 안타까워할 이유도 전혀 없는 것이죠. 예수님은 이미 아침 식사를 다 차려 놓았습니다. 고기를 잡으면 식사가 조금 더 풍성해지는 것이고 고기가 없으면 그래도 예수님이 자신이 차려오는 그 식사로 그냥 식사를 하면 되는 겁니다. 그런데 제자들은 굳이 가서 생선의 숫자를 세고 있는 것이죠.
그들은 십자가 이전과 달라진 게 전혀 없는 것처럼 보입니다. 제자들에게는 예수님이 사람들의 배고픔을 해결해 주신 것보다 5천 명이라는 숫자가 중요했겠죠. 제자들은 무의미한 일상에서 우리를 구원해 준 진리보다 예수를 추종하는 무리의 숫자로 자신들의 성공을 측정한 겁니다. 쉼보르스카가 자기 시에서 이렇게 말한 적이 있습니다. 가치보다는 가격이, 내용보다는 제목이 더 중요하고 네가 행세하는 너라는 사람이 어디로 가느냐보다는 내 신발의 치수가 더 중요한 법이야. 그런 의미에서 보자면 예수의 제자들은 변절했다기보다는 애초에 예수의 제자가 아니었던 겁니다. 누가 불러준다고 예수의 제자가 되는 것은 아니죠. 그 존재 안에 예수의 정신, 예수의 얼이 살아있느냐가 중요한 것 아니겠습니까? 그런 의미에서 그들은 얼빠진 제자였던 겁니다. 그것은 어쩌면 오늘 우리가 부흥을 평가하는 방식과 매우 유사하다고 할 수가 있을 겁니다. 우리 한국 재림교단의 교인들의 숫자, 그 다음에 11조의 규모, 우리 기관들의 규모와 같은 것들이 우리가 실제로 이룩해야 될 어떤 무형적인 부흥의 가치보다 더 중요하게 생각하는 그런 것이겠죠. 그렇다면 오늘 우리와 낙심한 예수의 제자들과는 어떤 차이가 존재합니까? 어쩌면 우리는 예수님이 전혀 관심하지 않는 것을 가지고 어떤 신앙적인 의미를 부여하면서 살고 있지는 않은지 스스로에게 질문해 봐야 하는 것은 아닐까요? 그러면 예수님은 어디에 관심이 있었습니까? 안타깝게도 제자들의 사업적 성공에는 별 관심이 없는 것처럼 보입니다. 사실 전직 어부였던 사람들에게는 이 생선을 잡는 것이 매우 큰 비즈니스였고 의미가 있는 일이었죠. 그런데 참 이상한 게 예수님은 제자들의 사업에는 별 관심이 없어 보이고 제자들하고 같이 밥 먹는 것에 큰 의미를 두는 것처럼 느껴져요. 이해하기 어려운 건 또 있죠. 자, 여러분, 제가 질문을 한번 해보겠습니다. 여러분이 예수예요. 이제 승천할 시간이 정말 얼마 안 남았어요. 제자들을 다시 불러 모았습니다. 여러분 같으면 뭐 하시겠어요? 무엇 먼저 하시겠습니까? 저 같으면 이런 거 할 것 같아요. 화이트보드 쫙 갖다 놓고, 자, 이제 내가 니네하고 시간이 없으니까 진리의 최후 공식을 설명해 줄게. 쫙 이렇게 해서 뭐 알파부터 오메가까지 쫙 해가지고. 시간이 없잖아요. 얘들아, 지금 좋을 시간이 어디 있어? 공부해야지. 성경 빨리 가져와. 제가 밤새서 설명할 것 같아요. 아니면 얘들아, 니네 내 십자가에 달렸을 때 내가 가만 보니까 내가 그 정신없는 가운데서도 잘 봤는데 니네 보니까 정신력에 문제가 좀 있는 것 같아. 헌신의 라자, 제자 파송식, 정신문장을 새롭게 해야 돼, 너희들은. 그런 걸 했을 것 같아요. 그런데 왜 예수님은 제자들하고 밥 먹는 일에 이 귀한 시간을 소비하셨던 걸까요? 사실 어떻게 보면 낭비죠. 지금 시간 뭐 얼마나 있다고 지금 한가지게 밥 먹고 있어요. 예수님 뭐 몇 끼 굶어도 상관없잖아요. 광야에서 막 40일 금식하시고. 그런데 예수님이 자신의 제자들하고 밥 먹는 일에 아주 귀한 시간을 소비하신 겁니다. 그것이야말로 제자들이 생선 몇 마리 잡아보겠다고 밤새 헛되이 그물질한 것과 도대체 무슨 차이가 있습니까? 우리는 무엇을 의도하거나 목적이 분명해야만 분명한 결과를 낳을 수 있다고 믿는 세상에 살고 있습니다. 과정이야 어찌 되었던 직진해야 하고 전혀 낭비가 없는 고효율이어야만 의미가 있는 거라고 믿어지는 세상에 살고 있죠. 그래서 교회에서조차도 목적이 이끄는 삶을 당당하게 가르치고 또 열심히 배웁니다. 그렇기 때문에 당시 쓸모없는 인간들의 대표적인 부류였던 문둥이, 창녀, 세리, 광인과 같이 교회에 도움이 안 되는 쓸데없는 인간들을 만나고 다닌 예수가 오늘 우리에게 다시 온다면
아마 똑같이 바보 취급받을 겁니다. 여러분 한번 생각해 보세요. 이 마당에 예수님의 밥상 차리기가 어떤 의미가 있는지를 말입니다. 그래서 우리는 발터 베냐민이 말했다는 진리의 무의도성이라는 말을 생각해 봐야 하지 않을까요? 진리 자체가 어떤 목적성이 없기 때문에 강렬한 의도는 오히려 진리를 추구하는데 걸림돌이 될 수도 있다는 겁니다. 그리고 예수님은 제자들에게 부질없는 질문을 하십니다. 3번을 물으세요. 이 사람들보다 나를 더 사랑하느냐? 네가 나를 사랑하느냐? 베드로에게 한 예수님의 질문은 의외로 진리나 사명 혹은 헌신에 대한 것이 아니고 사랑에 관한 것이었습니다. 여러분은 신앙생활 참 오래 하셨는데 여러분 신앙생활에서 가장 중요한 요소는 무엇이라고 생각하고 계십니까? 헌신, 사명, 진리 추구. 물론 이거 아주 중요하죠. 중요합니다. 그러나 그것이 가장 중요한 요소는 아닌 겁니다. 오히려 사랑이 사라진 메마른 헌신과 공허한 진리 추구가 오늘날 교회를 냉랭하게 만들었다고 저는 생각하고 있습니다. 그것이 오히려 신앙 부흥의 가장 큰 걸림돌이 아니었나 하고 의심하고 있는 겁니다. 여러분, 혹시 남은 무리가 만약 망하게 된다면 그 이유는 무엇 때문일까요? 저는 그 이유가 헌신, 사명감, 진리 추구, 그건 아니라고 생각해요. 우리가 혹시라도 망하게 된다면 우리를 규정하는 정체성이 사랑이 아니었기 때문이라고 생각하고 있습니다. 저는 마지막 2번의 질문을 생각해 봤습니다. 네가 나를 사랑하느냐? 여러분, 때로 관계가 불행해지는 이유는 무엇입니까? 때론 우정도 버겁게 느껴지고 가장 행복해야 할 결혼조차도 불행하게 느껴지는 이유는 무엇일까요? 우리는 왜 사람들에게 실망하게 되는 것일까요? 어쩌면 그것은 무엇을 사랑하느냐의 문제는 아니었을까요? 내가 만들어낸 어떤 가공의 인물을 사랑했는지 아니면 내 앞에 있는 바로 그 실존 인물을 사랑했는지를 말입니다. 한 10년 전쯤의 일이었습니다. 지금도 그런지는 잘 모르겠는데 그때 한참 이제 페이스북 유행할 때 저도 그거 이제 시작해가지고 아주 열심히 하고 있었어요. 거기 재미난 사람들 되게 많더라고요. 이렇게 또 진짜 친구인지는 모르겠는데 회친이라고 부르는 그 페이스북 친구들이 굉장히 많이 늘어나고 살아가면서 어떻게 그렇게 많은 친구를 만나볼 수 있겠어요. 이제 아주 열심히 했습니다. 어느 날 밤에 이제 저와 제 아내가 이제 사이좋게 누워가지고 각자 이제 핸드폰을 딱 꺼내가지고 이제 페이스북을 막 하고 있었어요. 근데 제 아내가 이제 페이스북 쭉 하면서 이런 얘기를 하는 거예요. 이야, 이 사람이 되게 괜찮네. 아유, 멋있다. 그래서 그냥 그런가 보다 했습니다. 왜냐하면은 페이스북에 그런 사람들 많잖아요. 그런가 보다 했는데 제 아내가 또 한참 이렇게 보더니 이러는 거예요. 나 이 사람하고 한번 살아봤으면 좋겠어. 그래서 제가 어떤 놈이야? 이렇게 하면은 좀 그렇잖아요.
경상도 사나이인데. 그래서 제가 요렇게 하고 봤어요. 체면이 있어가지고. 요렇게 하고 보니까 제가 그 범인을 잡아냈습니다. 누군가 봤더니 제 페이스북 계정이더라고요. 네. 제 페이스북 담벼락을 쭉 보면서 이 사람 참 괜찮네. 생각이 좀 많아졌어요. 며칠 고민하다가 페이스북 계정 삭제를 했습니다. 하지 말 거를. 그리고 또 시간이 좀 흘렀어요. 이제 안식일 저녁에 이렇게 자려고 누웠는데 제 아내가 나직한 목소리로 이렇게 말을 하는 거예요. 여보, 당신은 설교는 참 잘해. 그랬어요. 그러더니 뭐라 그러냐면, 그러니까 여보, 당신은 설교단에서 내려오지 마. 그랬어요. 그러니까 어떻게 해야 돼요? 또 한참 생각했어요. 페이스북 계정 삭제는 용감하게 했는데 이거는 어떻게 못하겠더라고요. 제가 생계형 목사여가지고 뭐 어떻게 할 수가 없잖아요. 그래서 아직까지도 마지못해서 설교를 하고 있습니다. 보통 신앙인들의 딜레마가 아마 이런 게 아닐까요? 그래서 제가 가장 크게 불화한 대상은 제 자신입니다. 도무지 친해질 수가 없더라고요. 마음에 안 들어가지고. 참 힘든 존재예요. 왜냐하면은 이 목사가 아닌 신앙인으로서 제가 괜찮은 인간인 척은 할 수 있어요. 연기는 가능한데 실제로 제가 괜찮은 인간이 아니라는 사실을 직면할 때, 그거는 참 힘들죠. 가장 어려운 일입니다. 저한테. 그래서 사람들은 나 아닌 어떤 상에 더 집착을 하는 것 같아요. 평론가 신영철이 거울 보는 행위와 사진 찍는 행위에 대해 이런 이야기를 한 적이 있습니다. 나 자신이 가장 아름답게 보이는 순간에 거울 앞을 떠나듯 가장 아름다운 사진을 얻었을 때 사진 찍기는 끝난다. 잘 나온 사진이란 대개 실제보다 잘 나온 사진이고 그러므로 실제와는 좀 다른 사진이다. 그러나 나는 바로 그 마지막 거울 혹은 사진을 믿는다. 나는 나의 얼굴과 공범이다. 날카로운 지적이었습니다. 냉정하게 말하자면 인스타나 페북에 공개하는 나에 관한 온갖 이야기와 사진들이 항상 진실된 나는 아니었죠. 그건 실체로서의 나라기보다는 내가 만들어낸 잘 나온 나이거나 내가 잘 찍어낸 혹은 잘 만들어낸 나일 겁니다. 어쩌면 그건 내가 만들어낸 유령적 이미지일 수도 있는 겁니다. 정보화 시대의 새로운 우상인 것이죠. 예수님이 그래서 베드로에게 이렇게 물어본 것 아니겠습니까? 네가 나를 사랑하느냐? 이 질문은 어쩌면 베드로 네가 만들어낸 어떤 예수의 상을 사랑하는 거 말고 진짜 예수 그리스도를 사랑하고 있느냐라고 하는 질문일 겁니다. 베드로는 로마를 이길 수 있는 더 강한 제국의 황제로서의 예수를 상상했을 겁니다. 그것이 그가 살고 있던 시대에 공동체가 만들어냈던 메시아 상이었습니다. 우리가 고난을 당할 때 자주 상상하고 필요로 하는 바로 그 예수 그리스도 말입니다. 그래서 예수님이 좁은 길을 가라. 나는 십자가에 달리기 위해 왔다.
그러니까 그 말을 받아들일 수가 없는 거예요. 믿을 수가 없는 겁니다. 베드로는 오히려 그렇게 하지 말라고 하죠. 그런데 그건 예수님 입장에서 보면 사탄이 하는 사랑의 방식이었습니다. 그건 신앙의 판타지로 구성된 사랑이었지 예수라는 존재 그 자체를 사랑하는 진짜 사랑은 아니었던 것이죠. 반면에 예수님이 자신을 배반했던 베드로에게 실망하지 않을 수 있었던 이유는 무엇일까요? 예수님은 만들어낸 가공의 베드로를 사랑한 것이 아니고 베드로 그 자체를 사랑했던 겁니다. 저 같으면요, 여러분. 제가 제자 12명 키웠는데 제자들 막 우수수 다 배반하고 수제자는 막 대놓고 막 모른다 그러고 막 저주하고 이러면 다시는 안 봐요. 제가 뭐 설교 시간에 이렇게 좋게 얘기하지 진짜 그냥 관계 끝내버립니다. 성깔이 있어가지고. 어떻게 다시 보겠어요, 그런 사람은. 3년 반이나 막 그렇게 제가 공들이고 막 먹이고 가르치고 그렇게 잘했는데 베드로가 대단한 사람이면 뭐라고 하지도 않아요. 그냥 변변치 않은 사람이었잖아요. 근데 어떻게 그렇게 할 수 있어요? 스승, 랍비인 자기 그 선생님에게 말입니다. 진정한 메시아였던 그 사람에게 말입니다. 그래서는 안 되는 거예요. 근데 예수님은 그들을 찾아가요. 그 새벽에 지친 제자들을 위해 모닥불을 피우고 따뜻한 아침 식사를 차립니다. 이런 거 보면 예수님 완전 바보예요. 바보도 이런 바보가 없습니다. 그리고 배신한 제자들에게 밥상을 차려주시는 예수님이 묻는 겁니다. 네가 나를 사랑하느냐? 네가 나를 사랑하느냐라는 이 말은 너는 내가 너를 사랑하는 것처럼 나를 사랑하고 있느냐 하는 질문일 겁니다. 양을 양 그 자체로 보는 사람이 목자의 자격이 있다는 말이겠죠. 울타리 안에 있는 순한 양이건 울타리 밖에 있는 뿔 달린 양이건 간에 여전히 그 양들을 자신의 양으로 생각할 수 있느냐 하는 질문입니다. 그래서 요한복음 10장 14절에 나는 선한 목자이다. 나는 내 양을 알고 내 양도 나를 안다라고 한 것입니다. 여기 결혼하신 분들에게 제가 질문 한번 해볼게요. 알고 결혼하셨어요? 모르고 결혼하셨어요? 알고 결혼하셨어요? 아니면 모르고 결혼하셨습니까? 제가 어느 교회에 가가지고 이 설교를 하면서 이 질문을 하니까 어떤 분이 이렇게 대답을 하시더라고요. 속아서 결혼했습니다. 이게 사랑의 딜레마죠. 다시 한번 묻겠습니다. 알고 사랑하세요? 아니면 몰라서 사랑하세요? 여러분이 사랑한다고 말했던 그 대상의 내밀한 부분, 추악하거나 혐오스러운 부분을 알게 되었을 때도 여전히 사랑하셨습니까? 그런 분 여기 계세요? 저는 못 해봤어요. 그거 안 되더라고요. 그러니까 인간의 사랑이란 무지를 전제로 하는 것이죠. 그런데 예수님은 알고도 사랑한다는 겁니다. 어떻게 그럴 수 있을까요? 그러니까 우리는 이런 예수님을 알아갈 때 더 사랑할 수밖에 없는 겁니다. 내가 누군지 모르기 때문에 그래서 사랑하는 게 아니고 내가 너 다 아는데 어떤 인간인지 뻔히 보이는데도 사랑한다는 거예요. 어떻게 그럴 수 있을까요? 알면서 사랑한다. 이 말은
어떤 화학작용이나 감정의 물리법칙에 이끌려서 대충 사랑한다라는 말이 아닙니다. 그래서 장승리 시인은 말이라는 시에서 정확하게 사랑받고 싶었다라고 고백하고 있습니다. 알미 전제되지 않은 사랑만큼 고통스러운 건 없을 겁니다. 거기에는 사랑하고 있다는 가벼운 자기만족만 있고 온 존재를 침묵으로 감당하려는 무거운 책임감은 없기 때문입니다. 그건 사랑이 아닌 자기 기만이고 자신의 사랑을 고백한 대중들에 대한 하나의 쇼와 다르지 않을 겁니다. 그러므로 사랑할 때 일어나는 문제는 전적으로 나 자신의 문제라고 할 수 있을 겁니다. 그렇지 않다면 그건 사랑이라 할 수 없겠죠. 내가 한 것이 사랑이 맞다면, 사랑이라 말했다면 전적으로 자기 안에서 문제를 찾아야 한다는 뜻일 겁니다. 그러면 누가 목자입니까? 예수를 사랑한다고 고백하는 사람은 모두 목자입니다. 누가 양입니까? 그 양은 나의 아내, 나의 남편, 나의 부모, 나의 자식, 나의 친구, 나의 교우들이 되겠죠. 여러분들이 살아가면서 만나는 모든 사람이라고 할 수도 있을 겁니다. 그래서 예수님처럼 우리도 가끔은 모닥불을 피워야 하는 것 아닐까요? 백석 시인이 모닥불이라는 시를 썼습니다. 읽어드릴게요. 새끼 오리도 헌신짝도 소똥도 갓신창도 개니바디도 너울 쪽도 집건불도 가랑잎도 머리카락도 헝겊조각도 막대꼬치도 기왓장도 달개깃도 개터럭도 타는 모닥불 제당도 초시도 문장 늙은이도 더부살이 아이도 새사위도 갓사둔도 나그네도 주인도 할아버지도 손자도 붓장사도 땜쟁이도 큰 개도 강아지도 모두 모닥불을 쪼인다. 모닥불은 어려서 우리 할아버지가 어미아비 없는 서러운 아이로 불쌍하니도 몽둥바리가 된 슬픈 역사가 있다. 안식일이란 어떤 날일까요? 예수님이 자기를 배신했던 제자들을 위해 따뜻한 도시락을 준비했던 그런 날이라고 할 수 있을 겁니다. 한 주간을 살아가면서 저도 제자들처럼 수없이 예수를 배반하고 배신합니다. 그렇기 때문에 저는 또한 안식일을 사랑합니다. 그래서 안식일이란 추운 새벽에 자기에게 오직 충성을 다했던 사람만 모은 것이 아니고 자기를 가장 크게 배반한 제자를 위해서도 숯불을 준비하고 따뜻한 아침상을 차리는 그런 날일 겁니다. 예수를 헌신짝처럼 버린 제자도 신앙이 집건불처럼 가벼웠던 제자들도 어찌 보면 그렇게 우습게 보이는 모든 것들을 사루어서 따뜻한 숯불을 만들어 정성껏 차린 아침상이 있는 그런 날 말입니다. 어떤 경우에는 우리가 공들였던 모든 것이 비록 한순간에 재로 변한다 할지라도 사람들에게 힘을 주고 용기와 위로를 전할 수만 있다면 또 따뜻함을 전해줄 수만 있다면 그것이야말로 선교의 참 정신이고 교회의 존재 이유가 아니겠습니까? 그것이 또한 우리가 신앙하는 이유가 아니겠습니까?